హలో ఫ్రెండ్స్, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు బైకర్స్ బాయ్స్ తెలుగు యూట్యూబ్ ఛానల్. నేను మీ బైకర్స్ బాయ్స్ సనీ. ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఆల్ న్యూ 2023 టీవీఎస్ అపాచీ RTR 310 యొక్క 2 న్యూ కలర్ ఆప్షన్స్ డీటెయిల్ వాక్ రౌండ్ రివ్యూ తీసుకొచ్చాను. ఫస్ట్ ఇన్ తెలుగు ఎక్స్క్లూజివ్గా. ఆల్రెడీ ఎక్స్ట్రీమ్లీ ఎక్సైటింగ్గా ఉంది ఇయర్ మొత్తం కూడా, ఎందుకంటే 300 and 400cc స్పేస్ మొత్తం కూడా ఫిల్ అయిపోయింది. రీసెంట్గానే ట్రామ్ వాళ్ళ స్పీడ్ 400తో పాటు హ్యాలీ డేవిడ్సన్ X440 కూడా జాయిన్ అయింది నియో రెట్రోలో. అండ్ ఇప్పుడు కటింగ్ ఎడ్జ్ మోటార్ సైకిల్స్లో కూడా రీసెంట్గానే KTM డ్యూక్ 390 కూడా లాంచ్ అయింది. అండ్ ఇప్పుడు RTR 310 కూడా లాంచ్ అయిపోయింది టీవీఎస్ వాళ్ళ నుంచి. సో అపాచీ RTR 310 అనేది నాక్ట్ సిబ్లింగ్ టు RR 310 స్పోర్ట్స్ బైక్. టీవీఎస్ వాళ్ళు ఫేరింగ్స్ అండ్ హ్యాండిల్ బార్ ని రిప్లేస్ చేశారు RR 310 కి. ఆబ్వియస్లీ బిగ్ ఏరియా చేంజ్ ఏంటంటే డిజైనే ఇప్పుడు మరింత హ్యాండ్సమ్ స్ట్రీట్ ఫైటర్ లుక్ అనేది తీసుకొచ్చింది. సో టీవీఎస్ వాళ్ళు ఈ బైక్ పైన వెరీ మచ్ డౌన్ ఆఫ్ పాత్ ఫీచర్స్ తీసుకొచ్చారు. లాట్ ఆఫ్ ఇన్నోవేషన్ అండ్ గ్రౌండ్ బ్రేకింగ్ టెక్నాలజీ యూస్ చేశారు. కాకపోతే సేమ్ ఇంజన్ ఫ్రమ్ ద RR 310 గానీ చూడొచ్చు. సో RR 310 వచ్చి డామ్ 6 years అవుతుంది మన ఇండియాలో. కాకపోతే ఫైనలీ అప్డేట్ వచ్చింది టీవీఎస్ వాళ్ళ నుంచి, కానీ ఓన్లీ డిజైన్ వైజ్ గా ఎలాంటి ఇంజన్ చేంజెస్ అనేవి లేవు. ఇంకా ప్రైసింగ్ కూడా 2,43,000 నుంచి ఎక్స్షోరూమ్ బేస్ మోడల్ ఎస్టిమేటెడ్ గా స్టార్ట్ అవుతుంది. సో న్యూ టీవీఎస్ అపాచీ RTR 310 గురించి ఈ వీడియోలో ఇంకా చాలా విషయాలు అయితే తెలుసుకుంటాను మీరు వీడియో ఎండింగ్ వరకు. సో ప్రతిసారి కూడా నేను ఒకటే రిక్వెస్ట్ చేస్తున్నాను, మీ అందరూ కూడా కొత్తగా విజిట్ చేసిన వాళ్ళు ఎస్పెషల్లీ మన ఛానల్ ట్రస్ట్ చేసి ఒకసారి సబ్స్క్రైబ్ చేసుకొని నోటిఫికేషన్ కూడా ఆల్ పెట్టేసుకోండి. సో ఇలాంటి ఫస్ట్ షోరూమ్ వాక్ అరౌండ్స్, ఫస్ట్ లుక్స్, ఫస్ట్ టెస్ట్ డ్రైవ్స్, ఫస్ట్ కంపారిజన్ అన్ని కూడా మన ఛానల్ నుంచి ఎక్స్క్లూజివ్ గా ఉంటాయి. సో నెక్స్ట్ టైం మీకు డీటెయిల్ రివ్యూస్ సర్చ్ చేయకుండానే మీ నోటిఫికేషన్ రావాలనుకుంటే సబ్స్క్రైబ్ చేసుకొని నోటిఫికేషన్ కూడా ఆల్ పెట్టేసుకోండి. అండ్ ఇచ్చిన లైక్స్ ని టార్గెట్ అందరూ కూడా కంప్లీట్ చేసేయండి. ఇప్పుడు నేను మరింత హ్యాపీ ఫీల్ అయ్యి మరిన్ని సర్ప్రైజ్ రివ్యూస్ అన్ని కూడా మీకోసం రెడీగా ఉంటాయి. సో ఫ్రెండ్స్, ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ ద వీడియో క్విక్లీ. ఫ్రెండ్స్, ఇంకా వన్స్ వీడియోలోకి ఎంటర్ అయిపోయిన తర్వాత సో న్యూ అపాచీ RTR 310 అనే 3 కలర్ ఆప్షన్స్ లో లాంచ్ చేశారు. ఒకటి ఫ్రీ ఎల్లో అండ్ ఇంకోటి ఎర్స్వైన్ బ్లాక్, మీరు రెండు స్క్రీన్ పిన్ లో చూస్తున్నారు. ఇంకో థర్డ్ కలర్ వచ్చేసి సిపాంగ్ బ్లూ అని అంటారు. సో ఇంకా వేరియంట్స్ అనేవి 3 వేరియంట్స్ కింద డివైడ్ అయ్యాయి. సో ఎల్లో కలర్ వచ్చేసి సపరేట్ వేరియంట్ గా ఉంటుంది. దీంతో పాటు మీకు క్విక్ షిఫ్టర్ కావాలనుకుంటే దానికి అడిషనల్ గా పే చేయాలి. క్విక్ షిఫ్టర్ వద్దనుకుంటే అది నార్మల్ స్టాండర్డ్ గా ఉంటుంది. దీంతో పాటు 2 కస్టమ్ ప్యాక్స్ అయితే అవైలబిలిటీగా ఉన్నాయి. ఒక డైనమిక్ ప్రో కిట్ ఒకటి ఉంటుంది అండ్ ఇంకోటి బయో కస్టమ్ ప్యాక్. అంటే రెండింటి యొక్క ఫీచర్స్ అనేవి ఏంటనేది వీడియో మీకు క్లియర్ గా ఎక్స్ప్లెయిన్ చేస్తాను. సో వన్స్ వాక్ అరౌండ్ వెళ్ళిపోయిన తర్వాత హంగ్ డౌన్ స్టాండ్స్ అండ్ షార్ప్ లుక్స్ అండ్ క్లీన్ లైన్స్ అనేవి చూడొచ్చు. చెంకి అప్ ఫ్రంట్ గా అయితే ఉంటుంది. సిమిలర్ లుక్స్ టు మనకు డుకాటి స్ట్రీట్ ఫైటర్ V4 అండ్ యమహా MT బిట్స్ అనేవి అక్కడక్కడ కనిపిస్తుంటాయి. ఫస్ట్ ఫ్రంట్ లో కనుక చూస్తే మీకు ఫ్రంట్ లుక్ అనేది ఇలా కనిపిస్తుంది. ట్విన్ డైనమిక్ LED హెడ్ ల్యాంప్స్ అనేవి ఇస్తారు. సెంటర్ లో మీకు RTR బ్యాచింగ్ అనేది ప్రొవైడ్ చేస్తున్నారు. హెడ్ లైట్స్ హౌసింగ్ అనేది గోల్డెన్ అప్స్ అండ్ డౌన్ ఫోక్స్ పైన బేస్డ్ అయి ఉంటుంది. విత్ LED బ్లింకర్స్, టర్న్ ఇండికేటర్స్ అనేవి ప్రొవైడ్ చేస్తున్నారు ఆబ్వియస్లీ ప్రైస్ పాయింట్లకి. నెక్స్ట్ ఇందులో మీకు హ్యూజ్ LED పాడ్ అనేది చూడొచ్చు. హెడ్ లైట్ లార్జ్ పాడ్ ఇస్తున్నారు. విత్ ఆటో హెడ్ ల్యాంప్స్ ఫీచర్ ఉంటాయి. అడ్జస్టబుల్ బ్రైట్నెస్ 2 స్టేజెస్ లో ఉంటుంది. ఒకటి స్పీడ్ కి తగ్గట్టుగా అడ్జస్ట్ చేసుకుంటుంది అండ్ ఇంకోటి నేచర్ కి తగ్గట్టుగా రైనీ సీజన్ లో ఎక్కువగా బ్రైట్నెస్ ఇస్తుంది. అండ్ ఇండియన్ ఫ్లాగ్ కూడా ప్రొవైడ్ చేసిన హెడ్ లైట్స్ పైన చూస్తే. ఇంకా సస్పెన్షన్ వచ్చే వరకు రెగ్యులర్ అప్స్ అండ్ డౌన్స్ ఆఫ్ ఫోక్స్ ప్రొవైడ్ చేస్తున్నారు. రెస్పాన్సివ్ KYB తో 41mm USD ఫోక్స్ ఉంటాయి. సో సేమ్ సస్పెన్షన్ ఏదైతే మనం RR 310 లో చూసామో, కాకపోతే మీరు డైనమిక్ ప్రో కిట్ కనుక తీసుకున్నైతే అందులో మీకు అడ్జస్టబుల్ సస్పెన్షన్ ఫ్రంట్ అండ్ రేర్ లో ప్రొవైడ్ చేస్తారు. విత్ టైర్ పజింగ్ మానిటరింగ్ సిస్టమ్, బ్రాస్ చైన్ తో పాటు వస్తుంది. అది ఓన్లీ డైనమిక్ కిట్ లో ప్రొవైడ్ చేస్తారు. అండ్ ఫ్రంట్ ఫెండర్ ఏదైతే ఉంటుందో మడ్గడ్ పైన మీకు RTL 50 బ్యాచింగ్స్ అనేవి ప్రొవైడ్ చేస్తున్నారు స్టిక్కరింగ్ తోటి. గ్లాసీ బ్లాక్ ఫినిష్ అనేది చూడొచ్చు. కలర్ చేంజ్ అవుతుంటాయి వేరియంట్స్ తగ్గట్టుగా. 8 స్పోక్ డ్యూయల్ కలర్ అలాయ్ వీల్స్. ఫ్రంట్ బ్లాక్ ఉంది కదా, రేర్ వచ్చేసి కలర్ చేంజ్ అవుతుంది. అండ్ ఫ్రంట్ 300mm ఆఫ్ డిస్క్ బ్రేక్ ప్రొవైడ్ చేస్తారు. విత్ డ్యూయల్ ఛానల్ ABS, కార్నరింగ్ ABS ఉంటుంది, కార్నరింగ్ ట్రాక్షన్ కంట్రోల్, కార్నరింగ్ CC కూడా. ఇవి కూడా అడిషనల్ కిట్లో మీకు అడిషనల్గా వస్తాయి. TVS రేసింగ్ స్ట్రిప్స్ అనేవి మీకు అలాయ్ వీల్స్ పైన చూడొచ్చు. ఇది రెడ్ కలర్ అండ్ ఇది ఎల్లో కలర్ స్ట్రిప్స్ అనేవి చూడొచ్చు. ట్యూబ్లెస్ టైర్స్ విత్ టైర్ ప్రైజింగ్ మానిటరింగ్ సిస్టమ్ కూడా వస్తుంది. సో అడిషనల్ కస్టమ్ కిట్లో సెక్షన్ వచ్చే వరకు ఇందులో మీకు 110/70 R17 ఇంచెస్ సూపర్ మెషిలిన్ రోడ్ 5 టైర్స్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఎల్లో మడ్గడ్ ఎల్లో కలర్ బైక్ వస్తుంది. డ్యూయల్ టోన్ గా చూడొచ్చు. ఇందులో గ్లాసీ బ్లాక్ ఫినిష్ లో. ఇది ఫ్రంట్ ఎండ్ ఆఫ్ చేంజెస్ కనుక చూస్తే 20. నా కమింగ్ టు మెయిన్ అట్రాక్షన్ సైడ్ ప్రొఫైల్ కనుక చూస్తే మీకు ఇలాగ అనిపిస్తుంది. డైమెన్షన్స్ లో 800+10mm ఆఫ్ సీట్ హైట్ సస్పెన్షన్ సెట్ చేసి కూడా పెరుగుతుంది. 180+5 గ్రౌండ్ క్లియరెన్స్ అనేది సస్పెన్షన్ సెట్ చేసి కూడా పెరుగుతుంది. సైడ్ ట్యాంక్స్ అనేవి చూడండి. ట్యాంక్ ఎక్స్టెన్షన్ అనేది మస్ట్ బిగ్గర్ ఎనఫ్ గా అనిపిస్తుంది మీరు చూడొచ్చు. ట్యాంక్ స్ట్రౌట్స్ కూడా చాలా ఏరోడైనమిక్ షార్పర్ డిజైన్స్ గా చూడొచ్చు. సో చాలా బాగున్నాయి. రెడ్ అండ్ బ్లాక్ గ్రాఫిక్స్, అపాచీ బ్యాచింగ్ అనేది చూడొచ్చు. RTR అనేది రాశారు సైడ్స్ కూడాను. చాలా బాగున్నాయి. గ్రే బ్లాక్ 3 కాంబినేషన్ అండ్ హార్స్ బ్రాండింగ్ TVS వాళ్ళది 3D
టీవీఎస్ బ్రాండింగ్ అనేది ప్రొవైడ్ చేస్తున్నారు. హార్స్ బ్యాచింగ్ సిల్వర్ కలర్లో ప్రొవైడ్ చేస్తున్నారు. గ్రే విత్ బ్లాక్ కాంబినేషన్, మ్యాట్ బ్లాక్ విత్ గ్రే గ్లాసీ, అండ్ ఎల్లో కలర్లో అయితే గ్రే విత్ ఎల్లో కాంబినేషన్లో అపాచీ అనే బ్రాండింగ్ ఇస్తున్నారు. ఈ 2 కలర్స్లో మీకు ఏది నచ్చింది కామెంట్ చేయండి. నాకైతే 2 కలర్స్ చాలా బాగా నచ్చి రెండింటిని తీసుకోబోతే అవుతుంది. నెక్స్ట్ ఇక్కడ హైబ్రిడ్ లైట్ వెయిట్ అల్యూమినియం ట్రెలిస్ ఫ్రేమ్ అయితే ప్రొవైడ్ చేస్తున్నారు, చాలా బాగుంది. సో వైట్ కలర్ వచ్చేసి హైబ్రిడ్ ట్రెలిస్ ఫ్రేమ్, అండ్ రేర్ సబ్ ఫ్రేమ్ కూడా కొంచెం డిఫరెంట్గా ఉంది, బట్ స్టిల్ క్వైట్ స్పోర్టీనెస్ అనిపిస్తుంది నాకు. సీట్స్ ఏదైతే చూస్తున్నాం ఫ్రేమింగ్ అనేది వైట్ ఫ్రేమ్స్ రెండింటికి కామన్ తీసుకున్నారు. డివైసీ బ్యాచింగ్ డివైసీ కన్ఫిగరేషన్లో వస్తుంది. అండ్ ఏదైతే రేడియేటర్ స్టౌట్స్ ఉంటుందో అది కూడా చాలా స్పోర్టీగా, లోవర్ కాల్స్ కూడా చాలా బాగుంది. ఇది రేడియేటర్కి సంబంధించి గ్రౌండ్ క్లియరెన్స్ దగ్గర స్పీడ్ బ్రేకర్స్ దగ్గర చాలా జాగ్రత్తగా ఉండండి. సెన్సార్స్ కానీ చాలా సెన్సిటివ్ పార్ట్స్ అనేవి ఉన్నాయి బైక్కి. అండ్ రేడియేటర్ మొత్తం మీకు లిక్విడ్ కూల్కి సంబంధించి ఇక్కడ కనిపిస్తుంది. డ్యూయల్ హార్న్ చూడొచ్చు, ఇక్కడ ఒక హార్న్ ఇక్కడ ఒక హార్న్, 2 హార్న్స్ ప్రొవైడ్ చేస్తున్నారు. ఇది వచ్చేసి నాకు తెలిసి బ్యాటరీది ఒక రీప్రాసెసింగ్ ఉండొచ్చు. అండ్ లిక్విడ్ కూల్ ఒక క్యాప్ వచ్చేసి ఇక్కడ ప్రొవైడ్ చేస్తున్నారు. సో ఇది ఓవరాల్గా సైడ్ నుంచి మెకానికల్లీ సో డ్యూయల్ హార్న్ ఇస్తున్నారు ఇక్కడ ఒకటి, అండ్ సేమ్ అదర్ సైడ్ సింగిల్ హార్న్, 2 ఆపోజిట్ సైడ్స్ చూడొచ్చు. సో డబుల్ హార్న్ అయితే ప్రొవైడ్ చేస్తుంది డ్యూయల్ హార్న్. మెయిన్ ఇప్పుడు ఇంజన్ సంబంధించి హార్ట్ వచ్చేసి ఇంజన్. సో ఇంజన్ వచ్చేసి 312cc లిక్విడ్ కూల్ సేమ్ ఇంజన్ మనకు RR310 నుంచి చేసుకున్నారు. సింగిల్ సిలిండర్ 4 స్ట్రోక్ స్పార్క్ ఇంజెక్టెడ్ విత్ EFI BS6 ఇంజన్. పవర్ ట్రైన్ 35.6 bhp, 28.7 Nm ఆఫ్ టార్క్. హెడ్ క్యాప్ వచ్చేసి రెడ్ కలర్లో కాంబినేషన్ చూడొచ్చు. రేసింగ్ TVS రేసింగ్ బ్రాండింగ్ ఇస్తున్నారు. సో డ్యూ టు రీవామ్డ్ ECV వల్ల మోర్ 1.6 bhp అండ్ 0.7 Nm ఆఫ్ టార్క్ పెరిగింది. 6 స్పీడ్ గేర్ బాక్స్ వస్తుంది. అసిస్టెంట్ స్లిప్పరీ క్లచ్ కూడా ఉంది. TVS డివైసీ కన్ఫిగరేషన్ బ్యాచింగ్ చూడొచ్చు. 5 డ్రైవ్ మోడ్స్ ఇస్తారు. ఇన్స్ట్రుమెంట్ క్లస్టర్ చూపించి కూడా చెప్తాను. 30 కిలోమీటర్స్ మైలేజ్ అంటున్నారు. రియల్ వోల్ ఎంత ఇస్తుంది చూడాలి. టాప్ స్పీడ్ 150 వరకు వెళ్తుంది. 0 to 100 7.19 సెకండ్స్లో రీచ్ అవుతుంది. ఎగ్జాస్ట్ పైప్ అనేది సింగిల్ ఎగ్జాస్ట్ పైప్ కంటిన్యూ టువర్డ్స్ కాపర్ పైప్ అనేది బెండ్ ఇస్తున్నారు. మీకు ఇక్కడ సైడ్ చూపిస్తాను. ఈ పైప్ అనేది కంటిన్యూగా మీకు సింగిల్ సైడ్ ఎగ్జాస్ట్కి అయితే ఎంటర్ అవుతుంది. సో ఇది బెండ్ పైప్గా చూడొచ్చు. సో డుకాటి లాంటి ఇన్స్పిరేషన్ డిజైన్ తీసుకున్నారు. సో ఇక్కడ నుంచి ఈ పైప్ కంటిన్యూగా కిందికి వచ్చేసి బెండ్ పైప్ అవుతుంది. అండర్ బాడీ నుంచి సైడ్ స్లింగ్ ఎగ్జాస్ట్ వరకు కంటిన్యూగా వచ్చింది. సో ఎగ్జాస్ట్ కూడా ఇప్పుడు మనకు మైనర్ ట్వీక్స్ అనేవి ఇంప్రూవ్ అయ్యే ఎగ్జాస్ట్ RR310తో కంపేర్ చేస్తే. అండ్ అల్యూమినియం ప్లేట్ కానివ్వండి, ఐరన్తో ఎగ్జాస్ట్ సైడ్ స్లింగ్ ఎగ్జాస్ట్ సింగిల్ సైడ్ చూడొచ్చు. ఫుట్ పెక్స్ క్వాలిటీ కూడా క్వాయిట్ ప్రీమియంగా అనిపిస్తుంది. అన్ని కూడా ఫిట్ అండ్ ఫినిష్ చాలా బెటర్గా అయితే ఉన్నాయి. సో పిలియన్ ఫుట్ పెక్స్ కూడా చాలా అల్యూమినియం ఫుట్ పెక్స్ క్వాలిటీ చాలా బాగుంది. ఇప్పుడు మెయిన్ ఈ వైర్స్ అన్ని ABS ట్రాక్షన్ కంట్రోల్ వైర్స్, మాస్టర్ సిలిండర్ రేర్ ఇక్కడ ఉంటుంది. ఇప్పుడు ఇంకా రేర్ సస్పెన్షన్ గురించి మాట్లాడితే ఇది రేర్ సాలిడ్ డైకాస్ట్ అల్యూమినియం స్వింగ్ ఆర్మ్ పైన డైరెక్ట్లీ వింగ్డ్ మోనోషాక్ చూడొచ్చు. ప్రీలోడ్ అడ్జస్ట్మెంట్తో ఉంటుంది. సో సింగిల్ మోనోషాక్ చూడొచ్చు. సో ఇది మనకు ఫుల్లీ అడ్జస్టబుల్ మోనోషాక్ విత్ ట్యూనబుల్ ఫర్ ప్రీలోడ్ అండ్ రీబౌండ్ డాంపింగ్ వచ్చేసి ఓన్లీ ఆన్ ద కిట్ ఏదైతే మన కస్టమ్ కిట్ ఉంటుందో దాంట్లో మాత్రం అడ్జస్టబుల్ అయితే ప్రొవైడ్ చేస్తారు. అండ్ ఇక్కడ సబ్ ఫ్రేమ్ ఏదైతే ఉంటుందో సో దానిపైన మీకు అల్యూమినియం స్వింగ్ ఆర్మ్కి అటాచబుల్ ఉంటుంది. సబ్ ఫ్రేమ్ మెటల్ అల్యూమినియం సబ్ ఫ్రేమ్గా చూడొచ్చు. సో ఇది సీటింగ్ సంబంధించి సో రైడర్ సీట్ కింద సో మెష్ టైప్ ట్రీట్మెంట్స్ ఇస్తున్నారు. ఇక్కడ డైమెన్షన్స్ వచ్చేసి సో 1358 ప్లస్ 12 mm ఆఫ్ వీల్ బేస్ ఉంది. 169 kgs ఆఫ్ వెయిట్, లైట్ వెయిట్గా ఉంది. 300cc బైక్, కాకపోతే కొంచెం కూర్చున్నప్పుడు వెయిటెడ్గా ఉంటుంది. హైట్ 800 mm సీట్ హైట్. నా హైట్ 5.7 నాకు ఈజీగా అందుతుంది. 5.6 వాళ్ళ నుంచి ఈజీగా రైడ్ చేయొచ్చు. 5 kgs లైటర్గా అయింది. షార్పర్ ఏరోడైనమిక్ డిజైన్స్ అనేవి చూడొచ్చు. ఇంకా రేర్ సెక్షన్లో మారితే వీల్ డిస్క్ వచ్చేసి 240 mm ఆఫ్ డిస్క్ విత్ కార్నరింగ్ ABS డ్యూయల్ ఛానల్ ఇస్తున్నారు. రేర్ అలా వీల్ వచ్చేసి రెడ్ కలర్లో ఫినిష్ చేశారు. చూడండి, ఫ్రంట్ బ్లాక్ ఉంటే రేర్ కాంట్రాస్టింగ్గా రెడ్ ఫినిష్ చేశారు. చాలా బాగున్నాయి. సెక్షన్ వచ్చే వరకు 150/60R 17 inches సూపర్ మెషిలిన్ రోడ్ టైర్స్ ఇస్తున్నారు. సో TVS MRF ఇవ్వకుండా, కాస్ట్ కటింగ్ చేయకుండా రోడ్ గ్రిప్ బాగుండాలని మెషిలిన్ టైర్స్ ఇస్తున్నారు. అండ్ స్ప్లిటెడ్ చాసీస్ చూడొచ్చు. సో క్యాస్ట్ ఫ్రేమ్ స్ప్లిటెడ్ చాసీస్ అనేది మరింత లైటర్గా అయింది. సో టైర్కి బాడీకి ఇంత గ్యాప్ ఉంది. 130 kgs ఆఫ్ పేలోడ్ వరకు కెపాసిటీ అయితే ఉంటుంది. రేర్ మీకు LED బ్లింకర్స్ అండ్ నంబర్ ప్లేట్ పొజిషనింగ్ రెండు కూడా మీకు ఏదైతే హగ్గర్ ఉంటుందో టైర్ హగ్గర్ దానికే హ్యాంగ్ చేసేసారు. రియల్లీ థ్యాంక్స్ అని చెప్పాలి. చాలా బాగా స్పోర్టీ లుక్ తీసుకొస్తుంది. టైల్ ల్యాంప్ సెక్షన్ కూడా చాలా రాదర్ క్లీన్ అండ్ షార్పర్గా ఉన్నాయి. ఆల్ LED స్ప్లిటెడ్ టైల్ ల్యాంప్స్ డిజైన్ విత్ 3D డిజైన్ చూడొచ్చు. సో బయటికి వచ్చాయి. నా ఫింగర్ చూడండి, ఇలా టైల్ ల్యాంప్స్ ఏదైతే ఉన్నాయో సో బయటికి వచ్చే గ్లాస్ ట్రీట్మెంట్ అనేది చాలా బాగుంది. విత్ స్ప్లిటెడ్ గ్రాపరేజ్ కూడా చాలా స్పోర్టీ ఫీల్ తీసుకొస్తుంది TVS బ్రాండింగ్తో పాటు. సో ఇది రేట్ సెక్షన్ కంప్లీట్గా చూసాను. సో ఇక టాప్ యాంగిల్ నుంచి ఒక్కసారి బైక్స్ని చూడండి, మీకు ఇలాగ అనిపిస్తుంది. అండ్ మిగతా సగం వాకర్ నేను ఎల్లో కలర్ బైక్ పైన చేశాను. రెడ్ అనేది బోర్ అయిపోతుంది. ఇంకా లెఫ్ట్ సైడ్ కనుక చూస్తే మీకు ఇలాగ అనిపిస్తుంది. గ్రౌండ్ క్లియరెన్స్ మస్ట్ ఎనఫ్గానే ఉంది. అండ్ సింగిల్ స్టాండ్ కట్ ఆఫ్ కూడా వస్తుంది. సైడ్ స్టాండ్, డబుల్ స్టాండ్ ఉండదు. హైట్ 800 mm ఆఫ్ సీట్ హైట్ వస్తుంది. ఇంకా పెరిగే ఛాన్స్ ఉంటుంది. నెక్స్ట్ ఇక్కడ మీకు ఓపెన్ చైన్ పవర్ అండ్ టార్క్ రేర్ వీల్కి సప్లై అవుతుంది. ఈ చైన్ బ్రాస్ చైన్ మీకు కస్టమ్ ప్యాక్లో అవైలబిలిటీగా ఉంది. స్ప్లిటెడ్ చాసిస్ అనేది చూడొచ్చు. అండ్ ఈ ఏదైతే మనకు సాడీ గార్డ్ ఉందో ఇది మనకు ప్లాస్టిక్ ఫినిష్లో ఇస్తున్నారు. ఫిట్ అండ్ ఫినిష్ ఇంకొంచెం బెటర్ చేస్తే బాగుంటుంది. క్వాలిటీ బెటర్ అవుతుండే. అండ్ పిలియన్ ఫుట్ పెక్స్ క్వాలిటీ సూపర్గా ఉంది. ఫుట్ పెక్స్ క్వాలిటీ మొత్తం ఓవరాల్ బాగున్నాయి. గేర్ లివర్స్ క్వాలిటీ బాగున్నాయి.
అండ్ సైడ్ స్టాండ్ కట్ ఆఫ్ ఇస్తున్నారు. ఇక్కడ మీకు క్విక్ షిఫ్టర్ అనేది అడిషనల్గా పే చేయొచ్చు, ఆ స్టాండర్డ్గా కూడా వస్తుంది మీకు. క్రూజ్ కంట్రోల్ ఇవన్నీ స్టాండర్డ్గానే వస్తాయి. ఆయిల్ అనేది మీకు ఇక్కడ నుంచి కూడా చేంజ్ చేసుకోవచ్చు. సో క్విక్ షిఫ్టర్ అడిషనల్గా వేరియంట్లో పే చేయాలి, సారీ. అండ్ ప్రీలోడ్ అండ్ రీబౌండ్ డాంపింగ్ సస్పెన్షన్ కంప్లీట్లీ మీకు అడ్జస్టబుల్ అనేది మీకు వేరియంట్ వైజ్గా దొరుకుతుంది. మెయిన్ హైలైట్ మనకు సీట్స్ గురించి మాట్లాడాలి. స్పిటెడ్ సీట్స్ ఇస్తారు. పిజన్ వల్ల కొంచెం అన్కంఫర్టబుల్గానే అనిపిస్తుంది. క్వశ్చన్ బాగానే ఉంది. టీవీఎస్ రేసింగ్ బ్రాండింగ్ అనేది చూడొచ్చు. పిల్లన్ వాళ్ళకి అంత కంఫర్టబుల్ లాంగ్ డ్రైవ్స్కి అయితే ఉండదు. రైడర్ వాళ్ళకి చాలా కంఫర్టబుల్గా ఉంటుంది, బట్ అంత మోస్ట్ రూమీ యూనిట్ అయితే కాదు ఇది. బెటర్ థింగ్ ఏంటంటే ఇది మీకు క్లైమేట్ కంట్రోల్ సీట్స్ ఇస్తారు, అంటే హీటెడ్ అండ్ వెంటిలేటెడ్ సీట్స్ ఉన్నాయి. లైక్ కార్ లాంటి ఫీచర్ వస్తుంది, బట్ స్టాండర్డ్గా రాదు. మీరు అడిషనల్ డైనమిక్ పాకెట్ కిట్ అయితే తీసుకోవాలి, డైనమిక్ ప్రో కిట్ తీసుకోవాలి. అండ్ పిల్లన్ సీట్ కింద ఏముంటుంది అని ఒకసారి మీకు ఓపెన్ చేసి లాక్ చూపిస్తాను. సో ఇక్కడ నుంచి మీరు డాక్యుమెంటేషన్ అండ్ ఫస్ట్ ఎయిడ్ కిట్ ఏదైతే ప్లేస్మెంట్ చేసుకోవచ్చు, టూల్ కిట్ అంతా ప్రొవైడ్ చేస్తున్నారు. సో లాక్ కూడా ఓపెన్ చేసి చూపెట్టాను. సో ఇది చూస్తే ఇంకా ట్యాంక్ వచ్చేసి ఇలా అనిపిస్తుంది. కీ పొజిషన్ కూడా ప్రొవైడ్ అనేది చేస్తున్నారు. ఇక్కడ కీ పొజిషన్ కూడా ఉంది. కీస్ చూపడం మర్చిపోయాను. కీస్ వచ్చేసి సింపుల్ కీస్ ఉన్నాయి. టీవీఎస్ బ్రాండింగ్, బ్యాక్ సైడ్ వచ్చేసి హార్స్ పొజిషన్ ఉంది అంతే. కొంచెం ఏదైనా కస్టమైజ్ చేస్తే కీస్ ఇంకా బాగుంటుండే. సో ఫ్యూయల్ లిడ్ కూడా లాకబుల్ సిస్టమ్ ఇస్తున్నారు. E20 మీకు ఫాంట్ కూడా చాలా బాగుంది. సో E20 ఫ్లెక్సిబుల్ బ్లెండ్తో వచ్చింది. సో ఒకసారి ఓపెన్ చేసి చూపిస్తాను. సో ఫ్యూయల్ లిడ్ అటాచబుల్గానే ఉంది. చేతికి అయితే వచ్చేట్లేదు, ఇంత ప్రైస్ పాయింట్ పెడుతున్నాం కాబట్టి ఇది ఒక మంచి విషయమే. బట్ ఫిట్ అండ్ ఫినిష్ క్వాలిటీ చాలా బాగుంది. కీ పెట్టేస్తాను. సో ఇది ఓవరాల్గా చూస్తే ట్రీట్మెంట్ చూడండి. సో 3D ఫినిష్లో హార్స్ టీవీఎస్ వాళ్ళ మన సిగ్నేచర్ డిజైన్ తెలుసు కదా. సో 3D సిల్వర్ ఫినిష్లో ప్రొవైడ్ చేస్తే చాలా బాగుంది. ఇక్కడ స్మార్ట్ ఎక్స్ బ్రాండింగ్ చూడొచ్చు, కనెక్టివిటీతో వస్తుంది. మెష్ ట్రీట్మెంట్స్ అక్కడక్కడ ఫినిషింగ్ అనేది చేశారు. ఇక్కడ మీకు రేడియేటర్ అనేది క్లియర్గా కనిపిస్తుంది. సో ఏదైతే లిక్విడ్ కూల్తో వర్క్ అవుతుంది సింగిల్ సిలిండర్ అయినప్పటికీ. అండ్ ఫ్రంట్ అండ్ రేర్ అలా వీల్స్ కలర్స్ అనేవి చేంజ్ అయితే కాంట్రాస్టింగ్గా. రేర్ అలా వీల్ మనకు బాడీ కలర్ ఎల్లో ఫినిష్లో ఇస్తున్నారు, ఫ్రంట్ బ్లాక్ వీల్ ఇస్తారు. ఇంకా వైడర్ అండ్ టాలర్ హ్యాండిల్ బార్ పొజిషనింగ్ అనేది చూడొచ్చు. సో స్ట్రీట్ ఫైటర్ టైప్ ఆఫ్ లుక్స్ తీసుకొస్తుంది. సైడ్ మిరర్స్ అనేవి డిజైన్ చాలా బాగుంది. సో చూడడానికి కొంచెం లోపల మిర్రర్ అడ్జస్ట్ చేసుకునేలా ఉంది, కానీ క్వాలిటీ మాత్రం చాలా ప్రీమియంగా ఫుల్ నచ్చింది నాకు, సూపర్. అండ్ నెక్స్ట్ మీకు సింగిల్ పీస్ హ్యాండిల్ బార్ ప్రొవైడ్ చేస్తున్నారు. సో కీ పొజిషనింగ్ ఇక్కడే ప్రొవైడ్ చేస్తున్నారు. సో స్విచ్ గేర్స్ క్వాలిటీ చాలా ప్రీమియంగా, హారన్ ఇండికేటర్ కానీ ఈ బటన్స్ వచ్చేసి బ్రౌజ్ చేసుకోవడానికి, ఇన్ఫోని బ్రౌజ్ చేసుకోవచ్చు మన క్లస్టర్ని. అండ్ ఇక్కడ మీకు క్రూజ్ కంట్రోల్ వస్తుంది. ఈ బైక్లో స్టాండర్డ్ కానీ క్రూజ్ కంట్రోల్ వస్తుంది. సో క్రూజ్ కంట్రోల్ సెట్ చేసుకోవచ్చు కార్ లాగా. అండ్ ఈ స్పీడ్ని ఎక్కువ తక్కువ చేసుకోవడం అండ్ క్రూజ్ ఆన్ అండ్ ఆఫ్ సింగిల్ బటన్లో ఇస్తారు. ఇది చాలా అంటే చాలా బాగుంది కార్ లాగా. హజర్ లైట్ స్విచ్ కూడా ప్రొవైడ్ చేస్తున్నారు. నెక్స్ట్ ఇక్కడ మీకు పాస్ లైట్ అండ్ హై బీమ్ లో బీమ్ ఫంక్షన్స్ అనేవి చూడొచ్చు, రెండు ఒకే స్విచ్లో. అండ్ ఇక్కడ 4 లెవెల్ అడ్జస్ట్మెంట్ ఆఫ్ లివర్స్ అనేవి ప్రొవైడ్ చేస్తున్నారు. స్లిప్పర్ అండ్ అసిస్ట్ క్లచ్ అనేది వస్తుంది మీకు, కొంచెం స్ట్రాంగ్ ఉంది, టైట్గా ఉంది. ఎక్స్టెన్షన్ వైబ్రేషన్ రాడ్స్ అనేవి చూడొచ్చు. సింగిల్ పీస్ హ్యాండిల్ బార్ క్లిప్ ఆన్గా. రైట్ సైడ్లో మీకు ఇంజన్ కీల్ స్విచ్ అండ్ సెల్ఫ్ స్టార్ట్ రెండు ఒకే స్విచ్లో ప్రొవైడ్ చేస్తున్నారు. స్విచ్ గేర్స్ క్వాలిటీ చాలా ప్రీమియం, నెక్స్ట్ లెవెల్ అయితే ఉంది ఈ ప్రైస్ పాయింట్కి. లివర్స్ అనేవి అడ్జస్ట్మెంట్ 4-వే అడ్జస్ట్గా చేసుకోవచ్చు మీకు కంఫర్ట్ తగ్గట్టుగా. సైడ్ మిరర్స్ క్వాలిటీ చాలా ప్రీమియంగా మెటల్ ఇస్తున్నారు. అండ్ అదైతే గ్రిప్స్ కూడా చాలా బాగున్నాయి, ఎక్సలెంట్ అది. నెక్స్ట్ ఇక్కడ మీకు న్యూ 5-inch TFT స్క్రీన్ హారిజాంటల్ ఇస్తున్నారు. ఆర్ఆర్లో అయితే వర్టికల్లో ఉంటుంది, హారిజాంటల్ చేశారు. బ్లూటూత్ కనెక్టివిటీ, ఫోన్ కనెక్టివిటీ, హెల్మెట్ కమ్యూనికేషన్ విత్ గ్రోపోతో పాటు వస్తుంది. సో లైట్ చాలా డిమ్గా స్టార్ట్ అయింది, కానీ వస్తూ మనకు బ్రైట్నెస్ ఇంక్రీజ్ చేస్తుంది. ఫుల్ స్వైప్ ఆన్ ఆఫర్ చూడొచ్చు. సో ఇందులో మీకు లాట్ ఆఫ్ సెట్టింగ్స్ బ్రౌజ్ అనేది చేసుకోవచ్చు. ఒక మినీ కార్ లాంటి ఫీచర్స్ మీకు ఇందులో వస్తాయి. మీకు ఫుల్ స్క్రీన్ TFT స్క్రీన్ చూడొచ్చు. సో ఫస్ట్ మీకు రైడ్ మోడ్స్తో మనం స్టార్ట్ చేద్దాము. సో మెనూకి వెళ్ళిపోయి రైడ్ మోడ్స్తో స్టార్ట్ చేస్తే 5 రైడ్ మోడ్స్ వస్తారు మీకు. అర్బన్, రెయిన్, స్పోర్ట్, ట్రాక్, టోటల్ 5 రైడ్ మోడ్స్ వస్తాయి. ఇంకోటి వచ్చేసి సూపర్ మోటో మోడ్ మన కస్టమ్లో వస్తుంది. ట్రిప్ A, ట్రిప్ B, ట్రిప్ C అండ్ డే ట్రిప్స్ చూడొచ్చు. అండ్ మై వెహికల్ పర్ఫార్మెన్స్, సర్వీసెస్ అండ్ డాక్యుమెంట్స్ అండ్ ప్రిఫరెన్సెస్ చూడొచ్చు. రైడ్ మోడ్స్ ఉంటాయి. అండ్ రైడ్ డైనమిక్ కానీ DRL, ట్రాక్షన్ కంట్రోల్ ఆన్ అండ్ ఆఫ్ కూడా చేసుకోవచ్చు మీకు. అండ్ క్విక్ షిఫ్టర్ ఆన్ అండ్ ఆఫ్ కూడా చేసుకోవచ్చు. సో ఇవన్నీ కూడా లాట్ ఆఫ్ సెట్టింగ్స్ చూడొచ్చు. స్పీడో విత్ కంప్లీట్ ఇన్ఫర్మేషన్ మీకు ఏదైనా సెట్ చేసుకోవచ్చు. 3 ఆప్షన్స్ అనేవి ఉంటాయి. అండ్ స్పీడోతో పాటు టాకో డిజిటల్గానే వస్తుంది మీకు. అండ్ ఇక్కడ లో ఫ్యూయల్ వార్నింగ్ కానివ్వండి. సో ఇక్కడ అన్నీ కూడా ట్రిప్ మీటర్స్, ఓడోమీటర్స్, సో లో ఫ్యూయల్ వార్నింగ్, టాకో, స్పీడో, గేర్ ఇండికేషన్, అర్బన్ మోడ్స్ అండ్ టైమ్ అండ్ క్లాక్, డేట్ అండ్ విత్ ఆల్ మాల్ ఫంక్షన్ ఇండికేషన్స్ బోత్ ద సైడ్స్ TFT స్క్రీన్కి చూడొచ్చు. ఇంకా ఫుల్ స్క్రీన్ ఇచ్చుంటే 7 ఇంచ్ ఇంకా బాగుంటుండే. ఒకసారి కీ ఆఫ్ చేసేద్దాం, మళ్ళీ బ్యాటరీ డౌన్ అయిపోద్ది. సో ఓవరాల్ టీవీఎస్ వాళ్ళు అయితే కనెక్టెడ్ ఫీచర్స్లో చాలా అడ్వాన్స్ అయితే ఉంటారు. బట్ ఒక కీ ఫీచర్ ఏంటంటే USB ఛార్జింగ్ పోర్ట్ మిస్ అయింది. సో ఇది ఎలా మిస్ అయిందో నాకు అర్థం కాలేదు. బట్ ఓవరాల్గా ఈ బైక్ గురించి చెప్పాలంటే ఫన్నీగా ఉంటుంది, జిప్పీగా ఉంటుంది, మెయిన్ ట్రాఫిక్ సిచ్యువేషన్స్లో చాలా బాగుంటుంది. వైబ్రేషన్స్ ఉన్నాయి అంటున్నాను, నేను రైడ్ చేయలేను కానీ విన్నాను. సో వైబ్రేషన్స్ అనేవి హైయర్ RPMస్లో వైబ్రేషన్ ఫుట్ ప్యాక్స్, హ్యాండిల్ బార్స్ పైన వస్తున్నాయి, సీట్స్ పైన అని చెప్తున్నారు. ప్రాపర్ కాంపిటీషన్ డుకాటి
డుకాటి 390, డామినార్ 400, CB 300R, G310 RR వస్తుంది. సో BMW వాళ్ళ నుంచి కాంపిటీషన్. అండ్ రీసెంట్గా హార్లీ డేవిడ్సన్ స్పీడ్ 400 ఇవన్నీ కూడా కాంపిటీషన్ తీసుకోవచ్చు. సో ఈ బైక్ ఎవరు పర్చేస్ చేస్తే బాగుంటుంది అంటే ఎక్కువగా యంగ్స్టర్స్, యూత్ ఎవరైతే కాలేజ్ స్టూడెంట్స్ ఉంటారో సో వాళ్ళకి పర్చేస్ చేయించవచ్చు. కాకపోతే కొంచెం ఇంటర్ కానివ్వండి, సో ఆ ఏజ్లో పర్చేస్ చేయకండి. కొంచెం అగ్రెసివ్గా ఉంటాయి బైక్స్ అనేవి, చాలా స్పీడ్గా వెళ్తాయి. సో కొంచెం మీరు ఏజ్డ్ కానీ డిగ్రీ అయిపోయిన తర్వాత జాబ్ చేసే వాళ్ళైతే సూట్ అవుతాయి ఈ బైక్స్. ఎస్పెషల్లీ ఫ్యామిలీ వాళ్ళకైతే ఇది సెకండరీ బైక్ కింద కన్సిడర్ చేయండి. మీ ఇంట్లో ఏదైనా యాక్టివా కానీ ఏదైనా ఫ్యామిలీ కంఫర్టబుల్ బైక్ ఉంటేనే ఇది పర్చేస్ చేయండి అని నా సజెషన్ అయితే. సో దట్స్ ఇట్ గైస్, ఓవరాల్గా ఈ రోజు వీడియో డీటెయిల్ రివ్యూ ఆఫ్ 2023 TVS Apache RTR 310 రివ్యూ. వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. ఈ బైక్కి సంబంధించి డౌట్స్ ఉంటే మీరు ఇన్స్టాగ్రామ్ ఆఫీషియల్ పేజ్ని ఫాలో అయ్యి మెసేజ్ చేయొచ్చు. మనకు డిస్కషన్ చేసుకునే అవకాశం ఉంటుంది, అక్కడ మనకు చాట్ చేసుకునే అవకాశం ఉంటుంది. అండ్ మీరేమనుకున్నారు కామెంట్ చేయండి, నేను తెలుసుకోవాలనుకుంటున్నాను. అండ్ సబ్స్క్రైబ్ చేసుకొని కొత్తగా విజిట్ చేసిన లిక్కర్ వస్తే డెఫినెట్గా నచ్చుతుంది. దట్స్ ఇట్ గైస్, థ్యాంక్ యూ సో మచ్ వాచింగ్ గైస్. ఇన్ ద నెక్స్ట్ వీడియో బై, టేక్ కేర్, మాస్క్ వేసుకోండి, శానిటైజర్ రెగ్యులర్ విషయం, సోషల్ డిస్టెన్స్ పాటు రైడ్ చేసే అందరూ స్టాండర్డ్ హెల్మెట్స్ని వేర్ చేయండి. ISA మార్క్ ఉన్నది. డ్రైవ్ చేసిన అందరూ సీట్ బెల్ట్స్ వేర్ చేయండి. సైనింగ్ ఆఫ్, నేను మీ బైకర్స్ బస్ అని. సీ ఇన్ ద నెక్స్ట్ వీడియో గైస్.